Selina 自嘲土包子搭公车，狂拍车上小物件。今日晚间 ，Selina 在脸书分享旅游心得。原本鲜少搭公车出游的 Selina， 先是对着下车铃狂拍照，赞扬窗户好大好开阔。不仅调皮地偷听其他旅客讲电话，更自嘲是土包子搭公车。最后还贴心谢谢司机，让他平安抵达。Selina 近期走平民路线，时常搭乘大众交通工具。日前在捷运上见到有人看 SH 影片，于是上前找人攀谈。